তা হিন্দু মানষর পূজা অয় যুদি, তে মুসলমানর জোয়ারটাও বড়, একেবারে জোয়ার ভাটা তো বাংলাদেশো বেশি অয়, অটাও অয়। হিন্দুর পূজাত গেছে, গিয়া তার পেট ভরছে না, গিয়া পূজার অতা কামো লাগিছে। এক মুমিনর আখলাক অইলো নিজর সুবিধা করতা, সুবিধার লগে অইন্যর সুবিধাটার দিকে খেয়াল রাখতা। ওয়া আন ইউহিব্বা, কিতাবুল ইমানর মাঝে ইমাম বুখারী রহমতুল্লাহ আলাইহি আনছইন, ইমানর মাঝে আনছইন, ওয়া আন ইউহিব্বা লি আখিকা মা ইউহিব্বু লি নাফসিকা, তুমার লাগি যে জিনিসরে পছন্দ করো, তুমার ভাইর লাগিও জিনিস পছন্দ। কথা বুঝছইন নি? যে মানষে কেউ আছে এতিম মিসকিনর খেদমত করে, কিতার লাগি করে? বুলে, আমার বাচ্চা অইতো যে আমি কিতা করলাম অনে। আরোজনর বাচ্চা এতিম অইগেছে, গিয়া চিন্তা করের যে আমার বাচ্চাটা ইলা এতিম অইলে আমি কবরো থাকি হয়তো ফরিয়াদ করলাম অনে। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "আনা ওয়া কাফিলুল ইয়াতিম ওয়া আশারা ইলা হাতাইন।" কইন এতিমর জিম্মাদার অকল, এরার আমি বেহেশতো কান্দাত থাকমু, অউ দুই আঙ্গুল দেখাইয়া কইন যে দুই আঙ্গুল যেলা, এক আঙ্গুলর কান্দাত আরেক আঙ্গুল। এর কারণে আমরার থাকি যারা দুর্বল, এরারে আমরা, দুর্বলরে আমরা কিতা করতাম? আমরার পীর ও মুর্শিদে তওবার বাদে জরুরি যে উপদেশ দিতা, এর মাঝে একটা অইলো যে ছোটরে মহব্বত করিও আর বড়রে তাজিম করিও। এখন মানুষর একটা বয়স আছে, যে কোনো সমাজর মাঝে একটা পরিবর্তন আয় জোয়ান মানুষর মাধ্যমে। আর বুড়া মানুষ যুদি ইলা আল্লায় তানে মকবুলিয়ত দেইন, তে তাইলে খালি জয়ীফ অইয়া বুড়ো অইতে অইতেও তান থাকি পরিবর্তন আয়। কিন্তু এই জোয়ান যারা, এই জোয়ান অকল যারা আছইন, আমরা দি মনে করা উচিত যে আমরা সামান্য দিনকুর লাগি জোয়ান আছি, এর বাদে বুড়ো অইযিমু, সামান্য দিনকুর লাগি আমরা ব্যাচেলার আছি, কিছুদিন বাদে আমরা ছেলে মেয়ের মা বাপ অইমু। আমরার মাঝে এখন থাকি একটা পরিবর্তন আওয়া দরকার, যে আমরার যেটা মনে কয় ইটা আমরা করাত লাগতাম না। দেখা যায় যে এক নাচ গানর মহফিল করলে দেখা যায় যে এমনকি একটা হিন্দু মানষর পূজা অয় যুদি, তে মুসলমানর জোয়ারটাও বড়, একেবারে জোয়ার ভাটা তো বাংলাদেশো বেশি অয়, অটাও অয়। এখন অউ কিতাত হবিগঞ্জর অইলো এক পূজার মঞ্চ, বাদে কিতা অইছে আর ব্যাপারও লেখছে না, যে মুসলমান ফুয়াইন গেছইন হিন্দু মানষর লগে নাচিতা করি। তো নাচতে নাচতে তারার মানুষ তো জানোয়ার বনিয়া আনলে আর কুনতা থাকে নি, পশু আর মানষর বেশও থাকে নি। কিতা করছইন তারার মহিলা অকলর ইজ্জতর খালি অইছে কর তারা। অউ তো লাগছে বাইর, এখন অগুইন দিয়া ইয়া গাঁও থাকি লাঠি সোটা লইয়া গেছে। ইয়া বাইর অইছে, বাদে কয়গুরে ধরছে, ধরে যুদি তারার মানুষ অয় তে ছুটাইবো তারা, হাছা নায়নি? কিন্তু আন্দাজ করউক্কা যে হিন্দুর পূজাত গেছে, গিয়া তার পেট ভরছে না, গিয়া পূজার অতা কামো লাগিছে। কথা বুঝছইন নি? আমি জোয়ান অকলরে কইয়ার, আপনারা আমরারে পাইলে কইলে, "ফু দেখুয়া মাতাত, এ তো এমন ভালা অইবো।" অতা খবাসতি থাকি আমরা ফিরিয়া থাকার অভ্যাস করা উচিত। আমরাও তো ছোট থাকতে অইলে বড় অইছি, আর মাদ্রাসাত পড়ায় বউত জিনিস থাকি মাদ্রাসার উছিলায় আল্লায় মাহফুজ রাখছে। এরলাগি আপনারার গেছে খাসভাবে আমি কইরাম যে আমরা যে ভবিষ্যৎ, আমরা ভবিষ্যৎ গড়িবার লাগি আমরা যাই, লন্ডন যাই, আমেরিকাত যাই, বিভিন্ন দেশো যাই। কিতা বুলে এখান ঘর বানাইমু রইবার লাগি, বইনরে গুতরে পড়াইমু, বিয়া দিমু, মা বাপ পালিমু, আছে না নি? হকল ব্যবস্থা করলা, করিয়া যুদি আপনার আখলাক নষ্ট অইযায়, তে সারা নষ্ট অইগেলোগি, আর কুনু শান্তি। একেবারে বড় বড় ধনী মানুষর বিরাট বিরাট বিল্ডিং, দুনিয়ার বিনোদনর কুনু কমতি নাই। যুদি একাধগু মানষে কইতো পারে শান্তিতে আছে, হয়তো বা তার বউয়ে তার মোটেও কথা হুনে না। কথা বুঝছইন নি? হুরুতা এগুইন কিবা এমন নষ্ট অইছইন যে ইটা, কারণ এখানে জানোয়ার যুদি অয়, তার হুরুতা যুদি যেবায় মনে কয় চক্কর দেয়, ফুড়িয়ে গিয়া চক্কর দেয় যেবায় মনে কয়, অউ খারাপ লাগবো, লাগবো না লাগতো নায়? লাগবো। বুঝছইন নি? ইটা যে আমরা খিয়াল করা উচিত যে আমরার আখলাকরে আমরা ধরিয়া রাখতে অইবো।